హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా చాలా బాగున్నాము. ఈరోజు ఈ వీడియోలో అయితే పిల్లలకి రెగ్యులర్గా జలుబు దగ్గు వచ్చినప్పుడు ఏం పెట్టాలి ఏం పెట్టకూడదు అనే దాని గురించి నేను మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తానండి. అంటే ఒక తల్లిగా నాకున్న ఎక్స్పీరియన్స్తో పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు మనం ఏం పెట్టాలి అండ్ అలాగే ఏం పెట్టకూడదు, ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఇలాంటి వాటన్నిటి గురించి కూడా నేను మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. సో వీడియో అయితే లాస్ట్ వరకు చూడండి. అంతకంటే ముందు ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అసలు మర్చిపోవద్దు. ఇప్పుడైతే మనం వీడియో స్టార్ట్ చేసేద్దాం. మామూలుగా అయితే మనం రెగ్యులర్గా అయితే పిల్లలకి అన్నీ పెడుతూ ఉంటాము. అంటే వాళ్ళకి నార్మల్గా అయితే ఏం పెట్టినా కూడా తినేస్తారు అండ్ అలాగే వాళ్ళకి కూడా డైజెషన్ చాలా బాగా అవుతుంది. అంటే పెద్దవాళ్ళకి జలుబు దగ్గు వచ్చినప్పుడు అయితే మనకి ఏం తినాలి ఏం తినకూడదు అనేది మనకు తెలుసు. కానీ పిల్లలకైతే మాత్రం అలా తెలియదు కదా. కాబట్టి పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు ఏం పెట్టకూడదు అనే దాని గురించి ఫస్ట్ నేనైతే క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తానండి. మన పిల్లలకి జలుబు దగ్గు జ్వరం ఇలాంటివి ఏం వచ్చినా కూడా ఫస్ట్ మనం పెట్టకూడనివి ఏంటి అంటే డీప్ ఫ్రై ఐటమ్స్ అండి. డీప్ ఫ్రై ఐటమ్స్ అయితే మాత్రం మనం పిల్లలకి అస్సలు పెట్టకూడదు. అవి పెట్టడం వల్ల ఏమవుతుంది అంటే పిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు వాళ్ళ గొంతులో నస అనేది ఎక్కువైపోతుంది. అంటే కఫం అంటారు కదా, ఆ కఫం అనేది కొంచెం ఎక్కువైపోతుంది అండ్ అలాగే అవైతే డైజెషన్ అస్సలు అవ్వవండి. కాబట్టి మనం పిల్లలకి అయితే మాత్రం జలుబు దగ్గు ఉన్నప్పుడు డీప్ ఫ్రై ఐటమ్స్ అయితే అస్సలు పెట్టకూడదు. అండ్ నెక్స్ట్ ఏంటి అంటే స్వీట్స్ అండి. మాక్సిమం మనకి బయట దొరికే స్వీట్స్ అయినా అండ్ అలాగే మనం ఇంట్లో చేసుకునే స్వీట్స్ అయినా కూడా ఎక్కువ షుగర్తోనే చేస్తుంటాము. కాబట్టి పిల్లలకి జలుబు దగ్గు ఇలాంటివి వచ్చినప్పుడు అయితే మనం స్వీట్ ఐటమ్స్ కూడా అస్సలు పెట్టకూడదండి. వాటి వల్ల ఏమవుతుంది అంటే వాళ్ళకున్న జలుబు దగ్గు ఇవన్నీ కూడా ఎక్కువైపోతాయి. అండ్ నెక్స్ట్ వన్ ఏంటి అంటే చల్లగా ఉండే పదార్థాలు అంటే ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్ అండ్ అలాగే చాక్లెట్స్ ఇలాంటివన్నీ మనం మామూలుగా పెట్టినా కూడా జలుబు దగ్గు వచ్చినప్పుడు అయితే పిల్లలకి అస్సలు పెట్టకూడదండి. అండ్ నెక్స్ట్ వన్ ఏంటి అంటే నెయ్యి అండి. మామూలుగా అయితే పిల్లలకి నెయ్యి పెట్టడం వల్ల చాలా బలం అంటారు. కానీ జలుబు దగ్గు ఉన్నప్పుడు పిల్లలకి నెయ్యి పెట్టడం వల్ల అయితే వాళ్ళకి అది అనేది ఇంకొంచెం ఎక్కువైపోతుందండి. అంటే నెయ్యి ఏం చేస్తుందంటే పిల్లలకి గొంతులో నస ఎక్కువ అవ్వడానికి అది చాలా వరకు హెల్ప్ చేస్తుంది. కాబట్టి మన పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు నెయ్యి కూడా అస్సలు పెట్టకూడదు. అండ్ నెక్స్ట్ వన్ ఏంటి అంటే బనానా అండి. బనానా పెట్టడం వల్ల కూడా పిల్లలకి గొంతులో కఫం అనేది ఎక్కువ అయిపోతుంది. కాబట్టి మన పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు అయితే మాత్రం బనానా అస్సలు పెట్టకూడదు. అండ్ నెక్స్ట్ వన్ ఏంటి అంటే దానిమ్మ. మనం కావాలి అంటే పిల్లలకి దానిమ్మ పెట్టుకోవచ్చండి. కానీ చాలా మంది ఏమంటారు అంటే దానిమ్మ పెట్టడం వల్ల కూడా జలుబు వస్తుంది, కాబట్టి దానిమ్మ కూడా ఒక 2-3 డేస్ పెట్టొద్దు అని డాక్టర్సే కొంతమంది చెప్తూ ఉంటారు. కాబట్టి మనం దానిమ్మను కూడా కొంచెం దూరంగా పెట్టడం అయితే మంచిదే. అండ్ నెక్స్ట్ వన్ ఏంటి అంటే పెరుగు. మామూలుగా అయితే పిల్లలకి నార్మల్గా పెరుగు పెట్టచ్చండి. కాకపోతే జలుబు దగ్గు ఉన్నప్పుడు అయితే మాత్రం పిల్లలకి పెరుగు అనేది అస్సలు పెట్టకూడదు. అది పెట్టడం వల్ల కూడా ఏమవుతుంది అంటే పిల్లలకి ఆ గొంతులో కఫం అనేది ఎక్కువైపోతుంది. వాళ్ళకున్న జలుబు దగ్గు అనేది ఇంకొంచెం ఎక్కువ అవ్వడానికి పెరుగు అనేది చాలా వరకు హెల్ప్ చేస్తుంది. కాబట్టి మనం అయితే మాత్రం ఇలా పెరుగు, స్వీట్స్ అండ్ అలాగే కొంచెం చల్లగా ఉండే వస్తువులు ఇవన్నీ కూడా పిల్లలకైతే కాస్త దూరంగానే పెట్టాలండి. అండ్ నెక్స్ట్ పాయింట్ ఏంటి అంటే పిల్లలకి జలుబు దగ్గు వచ్చినప్పుడు వాళ్ళకి ఏమేమి పెట్టాలి అనే దాని గురించి ఇప్పుడు నేను మీకు క్లియర్గా చెప్తానండి. క్యారెట్ ఇడ్లీ పెట్టొచ్చు అండ్ అలాగే క్యారెట్ దోశ పెట్టొచ్చు అండ్ అలాగే మనం సగ్గు బియ్యంతో జావ చేస్తాం కదా, సగ్గు బియ్యంతో జావ చేసి పెట్టొచ్చు అండ్ అలాగే అటుకులు బాదం మిక్స్ పెట్టొచ్చు అండ్ అలాగే ఓట్స్ ఉంటుంది కదా, ఓట్స్ కూడా పిల్లలకి ఫైబర్ అనేది చాలా ఎక్కువ ఇస్తుందండి. కాబట్టి మనం ఓట్స్ని కూడా ఉప్మా లాగా లేదంటే పాలల్లో కలిపి ఇలా అయితే పెట్టచ్చు. అండ్ అలాగే మనం పిల్లలకి చపాతీ అండ్ అలాగే దోశ ఇవన్నీ కూడా పెట్టచ్చండి. చపాతీ డైరెక్ట్గా తినని పిల్లలకి అయితే మాత్రం మనం పాలల్లో కొంచెం చపాతీని నానబెట్టి పెడితే సరిపోతుంది. అండ్ అలాగే దోశను కూడా సేమ్ పాలల్లో కావాలి అంటే కొంచెం ఒక్క చిటికెడు బెల్లం వేసేసి దోశను కూడా పాలల్లో నానబెట్టి పెడితే సరిపోతుంది. అండ్ నెక్స్ట్ ఫ్రూట్స్ అయితే మాత్రం మనం అన్నీ పెట్టొచ్చండి. అంటే బనానా, దానిమ్మ ఇవి 2 తప్ప పిల్లలకి మనమైతే అన్నీ పెట్టొచ్చు. పపాయ ఎక్కువగా పెట్టడం వల్ల పిల్లలకు వచ్చే జలుబు దగ్గు అండ్ అలాగే ఫీవర్ అయితే వరకు చాలా వరకు తగ్గిపోతుందండి. కాబట్టి మనం పిల్లలకి పపాయను కూడా రెగ్యులర్గా పెట్టొచ్చు. అంటే 1 ఇయర్ బేబీస్కి అయితే మాత్రం మనం ఇలా యాపిల్ ప్యూరీ లేదంటే పపాయ ప్యూరీ ఇవన్నీ కూడా పిల్లలకి హ్యాపీగా చేసి మన టిఫిన్ గానో లేదంటే ఈవినింగ్ స్నాక్గా అయినా పెట్టొచ్చండి. అండ్ అలాగా ఆఫ్టర్నూన్ లంచ్ కోసం అయితే మాత్రం పిల్లలకి మనం హ్యాపీగా కిచిడి చేసి పెట్టొచ్చు. దానికైతే మాత్రం ఎటువంటి ప్రాబ్లం ఉండదు. అండ్ అలాగే మనం పిల్లలకి గంజి కూడా తాపొచ్చండి. అండ్ నైట్ విషయానికి వచ్చేస్తే మాక్సిమం చాలా మంది అయితే ఆఫ్టర్నూన్ నైట్ పెరుగు పెడుతూ ఉంటారు. కానీ జలుబు దగ్గు వచ్చినప్పుడు అయితే పెరుగు అస్సలు పెట్టకూడదండి. నైట్ అయితే మాత్రం జస్ట్ మనం పాలన్నం లేదంటే రసం చేసేసి రసం అన్నం ఇవన్నీ కూడా మనం నైట్ డిన్నర్గా పిల్లలకి పెట్టొచ్చు. పాలన్నంలో అయితే మాత్రం మనం కొంచెం ఖర్జూరం పొడి యాడ్ చేసుకుంటే సరిపోతుందండి. దీనివల్ల పిల్లలకి ఐరన్ అనేది చాలా ఎక్కువగా వస్తుంది. కాబట్టి మనం పాలన్నం పొట్టిది కాకుండా జస్ట్ ఇలా ఖర్జూరం పొడి వేసి పెట్టొచ్చు. అండ్ అలాగే పిల్లలకి మనం గేదె పాలు కనుక తాపినట్లయితే ఆ గేదె పాలలో కొంచెం పసుపు వేసి తాపినా కూడా జలుబు దగ్గు నుంచి చాలా వరకు రిలీఫ్ అనేది వస్తుందండి. నేను మాక్సిమం గగనాకైతే మాత్రం కోల్డ్ కాఫ్ ఇలాంటివి వచ్చినప్పుడు నేను పెట్టే రెగ్యులర్ ఐటమ్స్ అయితే ఇవేనండి. నేనైతే మాత్రం ఎక్కువగా ఆఫ్టర్నూన్ కిచిడి పెడుతుంటాను. అండ్ అలాగే మార్నింగ్ తనకి చేసి ఇడ్లీలో క్యారెట్ కలిపి అండ్ అలాగే దోశలో క్యారెట్ కలిపి చపాతీ అయితే పాలలో కలిపేసి అండ్ అలాగే సగ్గుబియ్యం జావా, అటుకులు బాదం మిక్స్ ఇవన్నీ కూడా వీటన్నిటిలో కూడా ఎటువంటి నెయ్యి యాడ్ చేయకుండా నేనైతే గగనాకు పెడతాను.
అంటే తనకి కోల్డ్ కాఫ్ వచ్చినప్పుడు ఫస్ట్ ఒక 2-3 డేస్ అయితే నేను మ్యాక్సిమం రెగ్యులర్గా ఇవే పెడతానండి. దానివల్ల తనకి అయితే మాత్రం చాలా ఫాస్ట్గా తగ్గిపోతుంది. అండ్ అలాగే వీటితో పాటు ఇంకొక ఇంపార్టెంట్ థింగ్ ఏంటి అంటే కషాయం అండి. నేను రెగ్యులర్గా కషాయం కూడా పిల్లలకి తాపుతూ ఉంటాను. జలుబు దగ్గు వచ్చినప్పుడు అయితే ఈ కషాయం తాపడం వల్ల వాళ్ళకి చాలా వరకు రిలీఫ్ అనేది వస్తుంది. ఈ కషాయం ఎలా చేసుకోవాలి అనేది నేను ఆల్రెడీ వీడియో అయితే అప్లోడ్ చేశానండి. సో నేను దాని లింక్ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరికైనా కావాలి అంటే మీరు చెక్ చేయొచ్చు. ఈ కషాయం అయితే మాత్రం జస్ట్ 2 తులసి ఆకులు అండ్ అలాగే 2 పుదీనా ఆకులు, ఒక చిన్న మిరియా ఇవన్నీ కూడా వేసేసి వాటర్ని బాగా తెల్లగాగించి అందులో కొంచెం నిమ్మరసం తేనె కలిపి పెట్టినట్లయితే సరిపోతుంది. నేను నేహాకైతే మాత్రం మాక్సిమం గగనకి పెట్టినవే పెడతాను. తను ఎట్లాగో కొంచెం పెద్దది అయిపోయింది కాబట్టి తనైతే మాత్రం అన్నీ తింటుంది. కాబట్టి తనకి కూడా ఇలానే క్యారెట్ ఇడ్లీ, క్యారెట్ దోశ, చపాతి అండ్ అలాగే ఎక్స్ట్రా అయితే మాత్రం తనకు హల్వా చేసి పెడుతూ ఉంటాను. ఎందుకంటే ఈ హల్వా అయితే మాత్రం జస్ట్ ఉప్మా రవ్వతో చేస్తానండి. ఇందులో అయితే ఎటువంటి బనానా ఇవేమి కూడా యాడ్ చేయను. జస్ట్ ఉప్మా రవ్వను వేయించేసి అందులో వాటర్ పోసి ఉడికించేసి అందులో జస్ట్ కొంచెం కావాలి అంటే ఉడికించిన యాపిల్ని యాడ్ చేస్తాను. లేదు అనుకుంటే జస్ట్ తేనె అండ్ అలాగే గేదె పాలు కలిపేసి తనకి ఇచ్చేస్తాను. అండ్ నెక్స్ట్ ఆఫ్టర్నూన్ లంచ్కి అయితే మాత్రం తనకైతే ఎక్కువగా పప్పుచారు ఇలాంటివన్నీ పెడుతుంటానండి. లేదు అనుకుంటే నేను చేసే కర్రీస్లోనే కొంచెం ఉప్పు కారం తగ్గించేసి తనకు పక్కకు తీసేసి నెయ్యి యాడ్ చేయకుండా కలిపి పెడుతూ ఉంటాను. మనకు ఖచ్చితంగా కోల్డ్ కాఫ్ వచ్చినప్పుడు పిల్లలకు ఒక 2-3 రోజులు అయితే కొన్ని జాగ్రత్తలు అయితే ఖచ్చితంగా తీసుకోవాలండి. మనం ఏ చిన్న అజాగ్రత్త చేసినా కూడా వాళ్ళ కోల్డ్ కాఫ్ అనేది ఎక్కువైపోతుంది. కాబట్టి నేను నేహాకైతే మాత్రం ఆఫ్టర్నూన్ అయితే కిచిడి అండ్ అలాగే పప్పుచారు, సాంబారు ఇలాంటివి ఎక్కువగా పెడుతూ ఉంటాను. అండ్ నేహాకి నైట్ అయితే మాత్రం పాలన్నం పెడుతుంటానండి. ఎక్కువగా ఇలా జలుబు దగ్గు వచ్చినప్పుడు అయితే ఆ పాలన్నంలో అయితే తనకి ఎటువంటి ఖర్జూరం పొడి కూడా యాడ్ చేయను. ఎందుకంటే తను ఆల్రెడీ పెద్దదైపోయింది కాబట్టి తను విడిగా ఇచ్చినా కూడా తింటుంది. కాబట్టి నేను నార్మల్గా పాలన్నం పెడతాను. అండ్ అలాగే రసం చేసి రసమన్నం పెడతాను. నేను ఆ రసం కూడా 2 రకాల రసాలు చేస్తానండి. అదైతే ఒకటి మిరియాల రసం అండ్ అలాగే ఇంకోటి అయితే టమాటా రసం. ఇవి 2 కూడా పిల్లల డైజెషన్కి చాలా అంటే చాలా బాగా హెల్ప్ అవుతాయి. అండ్ అలాగే మనం వీటిలో ఖచ్చితంగా మిరియాల పొడి వేస్తాం కాబట్టి వాళ్ళ కోల్డ్ కాఫ్ అనేది చాలా వరకు తగ్గిపోతుంది. అండ్ అలాగే నేహాకి నేను పాలు తాపేటప్పుడు అయితే ఇలా కోల్డ్ కాఫ్ వచ్చినప్పుడు కొంచెం పసుపు కలిపిచ్చేసి తాపుతానండి. అండ్ అలాగే కషాయం కూడా నేహాకి అయితే కొంచెం సపరేట్గా చేస్తాను. అంటే తను కొంచెం పెద్దదే కాబట్టి కొంచెం దాల్చిన చెక్క అండ్ అలాగే లవంగాలు ఇవన్నీ కొంచెం కొంచెం ఎక్కువ వేసి కలిపి చేసి తాపేస్తాను. నెక్స్ట్ ఇంకా నేహాకి నేను ఏమేమి తాపుతాను అంటే తులసాకు వాటర్ తాపుతానండి. ఇలా జలుబు దగ్గు వచ్చినప్పుడు అయితే విడిగా అప్పుడప్పుడు తులసాకు కూడా పెడుతుంటాను. అండ్ నెక్స్ట్ ఇంకొకటి ఏంటి అంటే అల్లం వాటర్ కూడా తాపుతాను. అంటే అల్లంని కొంచెం దంచేసి అండ్ అలాగే అందులో కొంచెం తులసాకులు వేసేసి వాటర్లో వేసి మరిగించేసి తనకి మ్యాక్సిమం తాపడానికి ట్రై చేస్తూ ఉంటాను. మన పిల్లలకి కోల్డ్ కాఫ్ వచ్చిన మ్యాక్సిమం నిమ్మరసం అండ్ అలాగే తేనె ఇవి 2 అయితే మనం కంపల్సరీగా ఇవ్వాలండి. ఎందుకంటే నిమ్మరసం ఇవ్వడం వల్ల పిల్లలకి విటమిన్ సి అనేది చాలా ఎక్కువగా వస్తుంది. అండ్ అలాగే తేనెలో మనకి యాంటీ ఆక్సిడెంట్స్ ఉంటాయి కాబట్టి తేనె అనేది కూడా చాలా వరకు హెల్ప్ చేస్తుంది. చాలా మంది ఏమంటారు అంటే నిమ్మకాయ అండ్ అలాగే టమాటా జలుబు దగ్గు వచ్చినప్పుడు పెట్టకూడదు, అవైతే ఎక్కువైపోతాయి అంటారు. కానీ వాటి వల్ల పిల్లలకు వచ్చిన జలుబు దగ్గు అనేవి అస్సలు ఎక్కువ అవ్వండి. అంటే పిల్లలకైనా పెద్దలకైనా ఎప్పుడైతే బాడీలో సి విటమిన్ అనేది తగ్గుతుందో ఖచ్చితంగా వాళ్ళకి కోల్డ్ కాఫ్ అనేది అప్పుడే వస్తుందండి. కాబట్టి మనం పిల్లలకైతే మాత్రం ఇలా కషాయంలో కొంచెం నిమ్మరసం కలిపి తాపడం, లేదు అంటే కొంచెం తేనె నిమ్మరసం ఇవి 2 కలిపి తాపడం ఇలా అయితే ఖచ్చితంగా చేయాలి. దానివల్ల పిల్లలకి కోల్డ్ కాఫ్ అనేది చాలా వరకు తగ్గుతుందండి. మనం ఇన్ని జాగ్రత్తలు పాటించినా కూడా పిల్లలకి 3-4 డేస్ అయినా కూడా కోల్డ్ కాఫ్ తగ్గట్లేదు అనుకుంటే మనం అప్పుడు హాస్పిటల్కి వెళ్ళి డాక్టర్ ఇచ్చే మెడిసిన్స్ అయితే ఖచ్చితంగా యూజ్ చేయాలి. అండ్ వీటితో పాటు విక్స్ బేబీ రప్ప అండ్ నాసో క్లియర్ డ్రాప్స్ ఇవన్నీ కూడా మాక్సిమం అందరికీ తెలిసినవే. కాకపోతే ఫుడ్ విషయంలో అయితే మాత్రం మనం కొంచెం జాగ్రత్తలు తీసుకుంటే సరిపోతుందండి. ఇప్పుడు నేను చెప్పిన ఈ ఫుడ్స్ అన్ని కూడా పిల్లలకి కోల్డ్ కాఫ్ తగ్గడానికి చాలా వరకు హెల్ప్ చేస్తాయండి. ఇవన్నీ కూడా నేను నేహాకి అండ్ అలాగే గగనకి కోల్డ్ కాఫ్ వచ్చినప్పుడు అయితే ప్రతిసారి పెట్టేవే. సో ఇదండి వీడియో. ఈ వీడియో అనేది ప్రతి ఒక్కరికి చాలా అంటే చాలా యూజ్ అవుతుందని అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.